白灰色个炊煙，燒暖了天際線，平靜个一年頭天，街路項个車仔，老路乃是停也毋到底个，又過幾下年。來來去去个鬧熱，順續旋轉消散个時間，思念一遍一遍，有深有淺，難有你在身邊。開店啊，做生理囉。 30，好，剛好，謝謝哦，哈。 你愛開始做菜頭粿啊？啊，該會當預定啊？哦，足久無食恁兜菜頭粿啊呢。 還沒，我們還在試，還沒開始賣。 恁仔哦。 哎，歹勢啦。 哦，以前恁兜做个菜頭粿足好食个，我足懷念該味个呢。 好，多謝啦，坐一下哈，春怡，潤餅油條。欸，你有在該打蘿蔔板哦？ 做麼个？ 無過打个啦，該無有本錢呢。 𠊎知啦，𠊎自家會創好來，吼。 算好。 到世界个實際个地基畫出來个，畫好過後就請大家討論，大家个身體裡肚，麼个東西係共樣个。 哎，你做麼个棺材來？𠊎還在看呢。 你都睡得咧。 哎，哪有啦，你走開，走開啦。 爸，爸，𠊎應該知愛仰仔摎蘿蔔粄裝到還較好食咧。 哎喲，難食到會欲死哦！欸，你還愛過食哦？ 這擺一定愛同媽媽个蘿蔔粄做出來，毋單淨係為著生理，乜係你對若媽媽个思念。 𠊎試，𠊎試。 仰仔？既然有信心，就拿分爸爸食看啊。無定著，這擺會過關咧。 𠊎正經無想愛騙你。 哈？ 你做麼个啊？這係豆奶呢？這係𠊎兜半夜䟘起來，在想个有个無个个時間，做出來个豆奶呢？啊，毋通寫啦！ 你哦，目珠啊，生到頭那頂去个呢。 也乜盡惜你啊！你就恁仔騙佢，愛做麼个就做麼个。也乜都死啊，都為你想啊！你對佢也乜，對佢幾好啊？ 𠊎對這下開始哦，無愛過打扮啊，無愛過做幫人這隻不好之事。 𠊎就係做毋出幾擺定定啊！敢有必要分你恁仔講去生你啊？你就係知著，𠊎無好就著了。𠊎仰仔打拚都無效，佢兜淨看著𠊎个失敗定定。 係講時光倒轉，分你再重來一擺个機會，你敢會選共樣个路來行？恁仔毋使吵，𠊎愛練，𠊎愛好起來啊！𠊎愛練，好起來啊！為什麼看不到了？他剛剛還好好的，他剛剛還跟我揮手。 啊？哦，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 哦。 啊，這尪仔叫啥物名啊？ 他叫徐立奇啦。我是想說那個修身齊家治國平天下啦，踏踏實實做人。 哎喲，這個名號了有夠好。 哦，好，好，謝謝啦。 徐立奇，你个公王子，其實無生意的。 啊，這公王子啊！這公王子啊，就恁仔走了。公王子呀，公王子，你就 阿勝哥啊，若頭腦係毋係正經壞淨淨了啊？𠊎決定毋開店，做毋得哦！ 係無利息，開店仔就無搭碓，係無？𠊎15歲就在這店項做事，為著做得照顧家庭，毋讀高中，讀高職，為著結婚書乜無讀个，一直做到今呢。摎𠊎講，仰仔正有搭碓？ 你講你係注定無幸福个人，該𠊎就係不應該存在的人。 媽媽，你不要不理我，我會乖乖的。你不要不理我。 過來，過來。 媽媽，不要，不要。 你都恁無膽啊！ 不要，不要，不要。 吾爸有成時會摎𠊎認做係吾媽媽。𠊎想，係講佢變到還較嚴重咧，佢第一隻認毋出來个，一定係𠊎。 你放心，放心啊。 𠊎係徐立奇，毋係媽媽。放開！𠊎講摎𠊎放開！爸爸！ 含笑花，含笑花，溫暖你的開花。風一停，日頭出，香香个林下。一蕊一蕊摘分你，一蕊留來自家鼻，想起去老人家。熱淚熱淚借分𠊎，熱淚借破帶上佢鄉。